뭔 소리야 이게? 아이고. 뭐야? 네. 아, 앞에서 보기에는 진짜 뭐 하나 빠질 것 없이 그저 밝고 건강하고 씩씩하고 또 공부도 열심히 잘하고 그런 금쪽인데 책상에 앉으니까 심하게 소리를 내네요. 진짜 좀 걱정이 많으실 것 같아요. 그러니까 이제 뭐 학습적인 것을 한다거나 하기 싫은 거 할 때 그럴 때 소리가 굉장히 커요. 네. 언제쯤 지금 저 증상이 발견된 겁니까? 그러니까 1학년 때 쩝쩝 소리였고 1학년 3학년 때 네. 웅웅 소리로 이제 네. 바뀌면서 좀 달라졌죠. 그때부터 굉장히 크게 소리가 났었어요. 네. 그럼 지금 학교는 잘 다니고 있는 거죠? 학교에서나 밖에 있을 때는 이런 소리가 나지 않는데요. 집에 있으면 응응거리는 소리가 커요. 집에서만? 네. 집에서. 담임선생님께도 상담 때 이제 말씀을 드리면 4학년 때 선생님도 그렇고 지금 5학년 때 선생님도 그러시고 전혀 소리가 나지 않는다고 하시는 거예요. 집에서 더 유독 더 그러고 바깥에서 안 그럴 때도 있고 네. 뭔지 잘 모르겠네요 일단. 그러면 우리 금쪽이한테 어떤 어려움이 있는지 일상을 보면서 그리고 오 박사님 설명을 듣도록 하겠습니다. 갔다 왔어? 잘했어? 이제 어려웠어? 응. 교회 별로 안 좋아 보이는데? 시험. 괜찮아. 왜 그래? 점수에 연연하지 않기로 했잖아. 그러게 너무 잘 봤냐고 바로 물어보시는 거. 가자. 물 얼마나 끓여? 아이고 우리 할머니 할아버지 두 분이 다 아, 좋겠다. 엄마 저 손 많이 가는. 월남쌈. 저 손 많이 가는. 야, 이거 우리 다이어트 할머니. 식품이네. 잘 먹으면 너무 좋죠. 이야. 잠시만요. 원장님 그러면은 이거 내일 시험 보니까 이거 단원 마무리 풀고 내일 테스트 보러 가면 되죠? 테스트. 그놈의 테스트 난 너무 많이 싫어 봐요. 진짜. 진짜 테스트를 매일. 아우. 한국 뭐? 승민아 스파크 끄라고. 일본 또뭐 알았어. 그때 또 한참 공부할 때죠 첫째가 또. 그렇지 13살이면은. 하루 종일 같이 놀기만 하면 얼마나 좋을까요? 그러니까. 진짜 행복할 것 같아. 얼른 들어가서 해. 어머 빨리 가. 빨리 가. 빨리 가. 들어가. 엄마 어디 내 몸을. 가는구나. 아이고 끝난 게 아니라 갑자기 책을 덮었군요. 다 했어? 짜증났어 지금. 진짜 수학이 싫은가 보다. 왜? 승민. 엄마 그 학원 숙제 맡긴 거 있잖아. 어려워. 어려웠어. 그래서 발표가 많아요? 몰라 확인 안 해봤어. 설마 다 별표 친 건 아니겠지? 설마 다 별표 친 건 아니겠지? 설마 다 별표 친 건 아니겠지? 아니 내가 왜 이렇게 하는데? 아니 내가 왜 이렇게 하는데? 나 못 믿어? 문제를 많이 안 풀었다고 하니까 어려워서. 거의 다 풀었다고 뒤에가 난리라고. 뭐라고? 뒤에
뒤에 아 아이고. 이게 수학이 막히면 짜증나. 맞아. 스트레스 받지.